ఫ్రెండ్స్, వెల్కమ్ టు మెకానికల్ అబ్బాయి. హుండై వర్నా. ఓకే, నా కస్టమర్ కంప్లైంట్ వచ్చి నాకు బ్రేక్ నైస్ వస్తుంది. కస్టమర్ కంప్లైంట్ చేశారు. చూడండి, మేము స్టైల్ వచ్చుకొచ్చినాము. చూసారా? ఓకే, లైట్గా బ్రేక్ అప్లై చేసిన సౌండ్ హెవీగా వస్తుంది. ఇక నా ఇది కస్టమర్ కంప్లైంట్. ఈ ప్రాబ్లం మనం సాల్వ్ చేయబోతాం ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? చూడండి ఫ్రెండ్స్, నా క్యాలిపర్ వచ్చి ఊడిపోయింది. అది ఇదే కంప్లైంట్. చూడండి ఫ్రెండ్స్, క్యాలిపర్ బోల్డ్ వచ్చి ఫిట్ చేసి బ్రేక్ పర్ కొత్తది మార్చేసాము. చూడండి ఫ్రెండ్స్, ఇక నా నాయిస్ వస్తుందో చెక్ చేస్తాము రన్నింగ్లో. చూసారా? నాయిస్ రాలేదు ఫ్రెండ్స్. ప్రాబ్లం సాల్వ్ అయిపోయింది.